ขอต้อนรับเข้าสู่ช่องพ่อจำลองสหายหลายคนนะคะ นี่พ่อเติ้ลนาแต ลุงแตสมัยที่ 4 ปีที่แล้วดังมากค่ะ โอ้ย ดังแล้ว ลุงแตนี่ดังนะ ดัง ลุงแตคนดัง ใช่ ดังจริง ๆ ดังจริง ๆ ไม่ได้โกหก ไปเบิ่ง ไม่ย่างหน้ารถน่ะ เสื้อบ่ ลุงแต ผ้ายาง เอาไว้ปกรถ ลุงแตน้ำส้ม น้ำส้ม นมเปรี้ยว นมเปรี้ยว น้ำแข็งหลอด ดังสนั่นหวั่นไหว ดังจนไม่มีที่จะดัง นู่นพ่อต้อยมาแล้ว ซอยยายนะ ซอยยาย นี่รถเรา กินแต่อาหารเนาะบ้านหลังนี้ กินแต่อาหารเนาะบ้านหลังนี้ เอาไปวัด เอาไปให้คนงานด้วย มหาสารคาม ปลาทูซี่ออกไวขนาด ออกไวมาก มาอยู่ นั่นดิ รถนี้อันนี้ ตัวน้อยนี่หมดปุ๊บ สวัสดีค่ะ ลุงต้อย ครับ ไม่เห็นหน้าเห็นหนวด ลุงต้อยมาส่งเสบียงเหมือนเดิม บ่ หลังจากเจ็บป่วย ไม่ได้เจ็บเกี่ยวนะ เจ็บป่วย บ่ กระดูกไขสันหลัง โอ้ กินแกงหอยพะนะ ไขสันหลังเสื่อมแล้วก็ปวด มีหมากพริกสดอยู่บ่นี่ แบงค์ร้อยเด้อ กิโล เอามาดู น้องเข็ม เอาให้พอนะครับ ป้าต้อยเอามาหมากพริกนะ น้องเข็ม เออ ซื้อกินแล้ว บ่ได้ไปบ้านสหายก็บ่ได้ ก็ซื้อกิน ห่วย 50 บาทลุงเตรียมเบิดเลย ลุงเตรียมเบิดเงิน เออ ตอนนี้เรากินคนงามดีกว่า นี่ครับ ลูก ปลาส้มนี่ก็ 50 ลูกสามน้องก็ยังสวย ยังหาผัวได้อีกสบาย เอาสักโลหนึ่งเด้อผัว หมากพร้าวอันนั้นหน่วยสักบาท พอแล้วบ่ เป็นโหล ต้องเป็นโหล บังเอิญไปอีเชียหนี ตังอันนี้ได้ไหมนะ พอแล้วได้แล้ว เสียเวลาเอาพอดี นะ หิบเอา เอาเพิ่มก็ได้ ค่ะ ค่ะ จ้ะ จ้ะ โอ้ สินำไปกินแกงหอยอีนายนี่นะ ตำมาใช่อย่าไม้หือกับไฟ ให้ลุงเตรียมเอาซะก่อนเดี๋ยวค่อย คำเท่าไหร่ คำไหวขนาดคำไหวมันอาศัยมันหายมันก็ยังอยู่นะ มันก็ไม่ฝนตกเมื่อเช้านะครับ ตัวนั้นก็ไม้หลุด น้ำเติมโป๊ะ ไม้หลุดแล้วก็ อันยังอันนะลุงเตรียม มากินยัง ข้าวปุ้น โอ้ย ข้าวปุ้นจะควันหาก็มาเข้าเมื่อกี้นี่แหละ ถ้ายาไม้ก็แถมยังอัน ฟังเนี่ยจะหาก็มาเข้าว่าซะน้อย ฟังเด้อ ข้าวหันก็หาก็มาเข้านะ ถ้ามันปิ้ง ข้าวอยู่เลยที่ปันแล้วก็ไปเก็บยางน้ำตก เก็บยางน้ำเพิ่มบัดเนี่ย เราแม่เด็ก บ่ไปกว่าติ ได้ในงานอยู่ บ่ไปกว่าติ บ่ได้กินข้าวเบิ่ง อย่างนะ เอาแล้วเขาก็ขอซ้ำกระบุงนี่มันยังไม่ได้กิน ยางลงมาละ ไม่เอาไม้ โอ้ยจะลงอยู่นี่มันธรรมดาเราเลย ลุงน้องค่อยขายสด 28 28 เออ ได้เงิน 13,000 ขายสดบ่ ขายสด เออ 28 ไม่รู้ 30 ก็ได้ ขายแห้ง ขายแห้ง เป็นยังกระปู สิ 30 นี่นะ เออ ขายเยอะๆ เนี่ยลูก 30 เออ ขายค้างคืนนี่นะ 28 นะค้างคืนบ่ แม่น ไปกองไว้ มันมีอยู่ร้านเดียวมันนะจริงนะลูกน้องไปเขามาขายสด เขาบ่มาขายกลุ่ม ค้างน้ ค้างคืนแล้ว เดินมาขายเอง มื้อแลงตากระดุบ่ได้มาเด้อ หิบชื่อได้ ำทะเล เอ้า มื้อแลงก็ตากระดุก็บ่มาเลยอ่ะ ไม่มาก มื้อแลงแล้วจึงไปหากินไหมเนี่ยไปเลย มิ่นมันหายอะ ทีนี้ก็หักปลายหางมิ่นมันก็กินไปน้ำมันนั่นละ มิ่นมันนะ เขาบ่ไร เอาไปเฮ็ดจุดให้เฮา เนี่ยเลิกบ้าน ของปลาเตรียม ไผบ่เปียก เปียกคือแต่สั่งไงเด้ ข้อยก็บ่มักดอก อันนั้น โครงไก่นั่นก็ชาวบ้านบ่ น้องข้อยก็บ่มัก ไข่ตัวละไข่เค็มนะ 25 เออ อันนี้ สาม สี่ ห้า 5 บาท ปลาเตรียม 50 เพิ่นจะซื้อมาบ้านเนี่ย 40 50 ปลาเตรียม ตอน 50 ไปเลยปลาบ่ รถเซียนบ้าน รถบุญ รถบุญ ไปยังวะ โอ้ เขาเบิ่งรถวะ เขาชื่อ เซียน เซียนคนบุญบุญ เดี๋ยวจะเห็นว่า 10 บาทก็หาอยู่ น้อยแบบ โอ้ เออ นี่ถูกต้อง นี่ของไผเนาะนี่ แกงปลาอันนั้นใช่ผักบ่ ปลาจำลองของเจ้าบ่ บ่ พี่ของข้อย ของใครไม่รู้ ตอนได้อันข้างหน้างามๆ นะ โอ้ ของในบุ๋มบ่ มีได้เดี๋ยวนี้ ของป้าจำลอง อันนี้ 40 เป็น 60 นะคะ ป้าจำลอง 60 บาทครับผม 60 ครับ 40 อย่างละซาวทั้งหมดเลย 60 ก็ 60 เดี๋ยวค่อยจ่ายเล่นก่อน เบิ่งข้าวคั่วได้อยู่บ่ ปะแตง ข้าวคั่ว มันอ้วนหรือเปล่า ข้าวคั่วมี ตัว ข้าวคั่วมีครบ ตัวใหญ่ ตัวใหญ่ ตัวนี้ ตัวนี้ เออ มันก็เอาอันมากผมมาเลย เดี๋ยวนี้นะ หอยเฮานะไม่ค่อยได้เลย เพราะหน้าหลงหน้าหลี มันดาบเนาะ เขาฉีดยา ไปแล้ว คั่วพร้อม หัวพร้อม เงินแล้ว อันเขามี หอยเชอรี่หลายโพด มีได้แล้ว กะปูก็ไม่ได้ดับไว้ ใช่ที่คงอันเขาโคยสักกะตอย เบิ่งอัน ถุงละ 5 บาท เออ เอาอันสักสองถุงซ้ำ เอาสาม ถุง หอยเชอรี่ยังมาหลายกระดอกกระเดี้ย คือบ่ดับ ที่หน้าคอยนะ เป็นกระคุเป็นกระสอบ ก็ตั้งไว้นะ ใส่กระสอบไว้ แห้งหลายบ่ โยมเฮ็ดบ่ออกบ่ คือบ่ไปเลาะเบิ่ง หากะปูอัน 35 โอเค thank you ของป้าจำลอง 60 ครับผม 100 เด้อ ของป้าจำลอง เจ้า หอยลูกซ้อยนี่ มันลายเนี่ย วางนี่ก่อน ข้อยยังบ่ครับ ขอเงินป้าจำลองก่อน จักบาท หนุ่มโดม ครับผม ขอบคุณครับ ขอบคุณบุ๋ม โอ้ แกงหอยคือข้าวไม้บ่เฮ้ย บ่ จำงาม เสื้อกะปูนะ บ่ เสื้อกะปู 20 อันนี้ 45 20 40 50 60 65 แล้วอยู่นี่ สี่ ห้า หก 65 ไปเลยนั่นน่ะ ต้มเอาไปให้หมา 80 โอ้ย ต้มไปให้หมาว่าซั่น โอ้ ไห้อยู่เมื่อคืนนะ ก็จะค้อนลำหมาอีเล็กนั่น โอ้ จะแตกไก่เป็นไห้ หมาติดเซิงบ่ มันเจ็บหัวเข่ามัน บอก โอ้ นึกว่าหมาเซิง รถต่ำเลยอัน โอ้ มันไห้ โอ้ย คิดดูดิ นึกว่าหมาเซิง โอ้โห เดี๋ยวบึบๆ อยู่ โอ้ย ตายก็ไม่ จะต้องค้อน ตายเลย ตายเวรลักไล่บ่ มันง่าย รับโน่นเลย โดมเอาไปย่างให้เขาเนี่ย เอาไปมือสังหาร มักคักเงินไป ไปลุงวัดบ่ มักผักเฮือนไผวะอาซับ มักผักเฮือนอายมเบิดเลยบ่ เออ มักผัก โอ้ย มีอันนั้นเขาผัด มีกินเส้นผัด แต่เก่าคืออายมนะเอามาขาย แล้วถามมันก่อนว่า โอ้ย มีอยู่บ่ บ่ นาแต่ อะไร มักผักอายมเบิดเลยสิ หมดแล้ว เฮือนนาบัวมีบ่เนาะ ไม่รู้ สงสัย สงสัย มีอยู่บ่ เรียกถาม เดี๋ยว โอเคครับ ประมาณนี้ค่ะ นี่คนน้อยนอน